สบายดีพ่อแม่พี่น้องป้องปายเบิดสุคนเนาะ มื้อนี้บ่าวภูมิก็สิมาตามแนวทางพี่น้องคือเก่าเนาะ สำหรับ สำหรับงวดวันที่ 14 เนาะพี่น้องเนาะ บ่าวภูมิก็สิมาตามให้พี่น้องคือเก่าเนาะพี่น้องเนาะ สำหรับงวดวันที่ 14 เด้อพี่น้องเด้อ บ่าวภูมิก็สิกลับมาใช้สูตรเก่าของบ่าวภูมิเด้อพี่น้องเนาะ สูตรเก่าบ่าวภูมิก็มีสองสูตรเนาะพี่น้อง สำหรับสูตรแรกเนาะนี่ 54 22 22 26 28 สูตรแรกก็ได้ 1 กับ 2 เนาะ ในสูตรที่สองบัดนี้ 3 กับ 4 พี่น้อง สูตรที่สองได้ 3 กับ 4 เนาะ 1 กับ 2 เนาะพี่น้องเนาะ บ่าวภูมิก็สิใช้สูตรแรกเนาะพี่น้องเนาะ สำหรับแนวทางลาวพัฒนางวดวันที่ 14 เนาะพี่น้องเนาะ บ่าวภูมิสูตรสอง เพราะว่าสูตรคลิปแรกบ่าวภูมิก็ปล่อยลงไปเนาะพี่น้องเนาะ ก็มี 0 กับ 2 เนาะ เด่น 0 กับ 2 เนาะ สำหรับคลิปนี้บ่าวภูมิก็สิขอเอาเป็น 2 กับ 3 เนาะพี่น้อง ใส่สูตรเก่าเด้อพี่น้องเด้อ บาดนี้ สำหรับงวดวันที่ 14 เนาะ บ่าวภูมิบ่ได้ใส่สูตรเก่ามาโดนแล้วเนาะพี่น้องเนาะ มันก็เลยบ่ค่อยเข้าปานใดเนาะพี่น้อง สูตรเก่าบ่าวภูมินี่เข้าตลอดพี่น้อง แต่ว่าบ่าวภูมิบ่ค่อยได้มาใส่ปานใดเนาะพี่น้อง อันนี้คือคลิปสองเด้อพี่น้องเด้อ คลิปสองเนาะ ต่อไปบ่าวภูมิก็สิปล่อยแค่สองคลิปเด้อพี่น้องเด้อ FC ก็อย่าว่าบ่าวภูมิเด้อพี่น้องเด้อ เพราะบ่าวภูมิก็สิปล่อยสูตรแรกแล้วก็สูตรสองเนาะ สูตรหนึ่งแล้วก็สูตรสองเนาะพี่น้องเนาะ นี่ สำหรับงวดต่อไปเนาะ บ่าวภูมิก็สิปล่อยงวดละสองคลิป สองคลิปเนาะพี่น้อง สำหรับลาวพัฒนาเนาะ สูตรแรกกับสูตรสองเนาะ มาเบิ่งนำกันเนาะ สำหรับตัวเด่นเนาะพี่น้อง เด่นเนาะ บ่าวภูมิก็สิให้เด่นไปที่ แต่ว่า 2 นี่บ่าวภูมิให้ไปเลยเนาะพี่น้องเนาะ เพราะฉะนั้นบ่าวภูมิก็เอาเป็น เด่น 0 กับ 1 เด้อพี่น้องเด้อ ในสำหรับสูตรแรกเนาะนี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ นี่ 0 บ่าวภูมิก็ให้ไปเลยเนาะพี่น้อง 6 2 8 7 8 9 0 1 2 3 4 2 3 4 พี่น้อง บ่าวภูมิขออภัยเนาะ เอา 3 เด่น 1 กับ 2 นี่แหละพี่น้อง นี่ สำหรับตัวเด่นเด้อพี่น้องเด้อ นี่ บ่าวภูมิก็สิเอามาวินกับผลที่มันออกมื้อนี้เนาะพี่น้องเนาะ นี่ สำหรับตัวเด่นลาวพัฒนาเนาะ งวดวันที่ 14 เนาะพี่น้องเนาะ ให้เด่น 1 กับ 2 เด้อพี่น้องเด้อ บ่าวภูมิก็สิเอามาวินกับตัวที่มันออกมื้อนี้เนาะพี่น้อง ให้เด่น 1 กับ 2 นี่เนาะ นี่ ทีแรกว่าสิให้เด่น 0 เนาะพี่น้อง เด่น 1 กับ 2 เนาะ 2 แต่ว่าบ่าวภูมิปล่อยลงไปแล้วเนาะพี่น้อง เพราะฉะนั้นบ่าวภูมิก็สิจับแต่ 1 ให้เด้อพี่น้อง เพราะฉะนั้นบ่าวภูมิเอาเป็น 3 แทนเด้อพี่น้องเด้อ เพราะว่า 2 บ่าวภูมิปล่อยลงไปแล้วเนาะ นี่ เด่น 1 กับ 3 เนาะ เพราะว่า 2 บ่าวภูมิปล่อยลงไปในคลิปแรกเลยเนาะพี่น้องเนาะ เด่น 1 กับ 3 เด้อพี่น้อง บาดนี้ก็มาจับคู่นำบ่าวภูมิเลยพี่น้อง 1 ก่อนเนาะ 12 14 14 16 18 19 นี่เด้อพี่น้อง ก็ให้ชุดเต็มไปเลยเนาะพี่น้องเนาะ 10 คู่เนาะพี่น้องเนาะ 32 34 เดี๋ยวพี่น้อง บ่าวภูมิขอเขียนใหม่ก่อนพี่น้อง มาต่อเลยพี่น้อง อันนี้กี้นี้มันเขียนบ่ค่อยงามปานใดเนาะพี่น้องเนาะ บ่าวภูมิก็เลยเขียนใหม่ สำหรับแนวทางเนาะ ลาวพัฒนาเนาะ งวดวันที่ 14 เนาะพี่น้องเนาะ นี่ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเด้อพี่น้องเด้อ มาจับคู่นำบ่าวภูมิเลยพี่น้อง บาดนี้ 62 62 62 จับคู่เลยพี่น้อง ตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ จับคู่นำบ่าวภูมิเลยพี่น้อง จับหนึ่งกันเด้อพี่น้อง 12 15 16 17 32 35 36 37 นี่เด้อพี่น้อง สำหรับ 18 19 บ่าวภูมิบ่ได้จับให้เนาะพี่น้องเนาะ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ สำหรับหวยลาวพัฒนางวดวันที่ 14 เด้อพี่น้องเด้อ นี่ สำหรับตัวเด่นเนาะ บ่าวภูมิมักกันเนาะ นี่ 15 ปากกาแดงพี่น้อง 15 16 17 35 35 36 37 อันนี้คือตัวบ่าวภูมิมักเด้อพี่น้องเด้อ สำหรับลาวพัฒนาเนาะ งวดวันที่ 14 เนาะพี่น้องเนาะ นี่ ชุดสามตัวเนาะพี่น้อง นี่เด้อพี่น้องเด้อ นี่คือชุดสามตัวเนาะ ย้ำว่าตัวเลขก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเด้อพี่น้องเด้อ นี่ บ่าวภูมิก็ให้เพื่อเป็นแนวทางเนาะพี่น้องเนาะ นี่ ก็บ่าวภูมิกลับมาใส่สูตรเก่าบ่าวภูมิเนาะ อีกสูตรหนึ่ง ก็เด่น 3 กับ 4 เนาะ นี่ 2 บ่าวภูมิปล่อยลงไปเลยเนาะ นี่ นี่ก็เป็นเพียงแนวทางเนาะพี่น้องเนาะ อย่าลืมกดไลค์กดแชร์เด้อพี่น้องเด้อ 4 8 12 ได้ 3 กับ 4 ได้ 28 อ่ะ กันไว้เนาะพี่น้องเนาะ กันไว้คู่หนึ่งเด้อพี่น้อง กันไว้ 28 เนาะพี่น้องเนาะ นี่กันไว้ที่ 28 สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากไว้เพียงส่ำนี้เนาะพี่น้องเนาะ เดี๋ยวยังพ้อกันคลิปหน้า สบายดีครับ